안녕 얘들아. 빨리 한 문제만 적고서 다른 것들은 뒤에서 적어. 빨리 오답 노트해. 아니 저한 문제만 적으면 끝나요. 알았어, 빨리 끝내. 13번까지만 적고 나머지는 집에서 아니야, 오답 할게요. 아니야, 끝까지 다 적어. 아니 어디서 쫑알쫑알? 주제 생각해보고 싶죠. 뭘 생각해봐. 저는 13개를 틀렸어요. 여기서 공개됐어. 야, 이거 엄마가 보잖아. 13개를 너 13개 틀린 거 엄마한테 이제 공개한다. 안녕. 여러분. 안 돼요. 진짜 안 돼요. 목소리는 알겠죠? 100문제 중에 13개 틀렸어요. 무슨?